พี่น้อง เต้ย อภิสิทธิ์ เต้ย อภิสิทธิ์ หลังจากลาจากเวทีระเบียบวาทะศิลป์ ลาพ่อเอะ ลาพ่อเปียแล้วพี่น้องเอ๋ย ตอนแรกก็เข้าใจว่าสิเดินทางกลับปักใต้ปักต่ำสุราษฎร์ธานีพุ้นเนาะ บัดทีนี้ทางเพจของหมอลำศิลปินผู้ไทยออกมาโพสต์ว่าจังซี่ล่ะ ยินดีต้อนรับเต้ย อภิสิทธิ์ รองแชมป์หมอลำไอดอล 2 กลับคืนสู่อ้อมกอดศิลปินผู้ไทย เอา ตกลงไปอยู่กับอีพ่อวีติพี่น้อง เรื่องราวมันเป็นจั่งใดข้อยสิเว้าสู่ฟัง ศิลปินผู้ไทยโพสต์ว่าจังซี่ล่ะ ยินดีต้อนรับเต้ย อภิสิทธิ์ รองแชมป์หมอลำไอดอล 2 หนุ่มน้อยจากแดนใต้ กลับสู่อ้อมกอดศิลปินผู้ไทยอย่างเป็นทางการ ขอบคุณพ่อเอกชัย ศรีวิชัย สายตรงหาน้องให้กลับมาร่วมเดินทางกับพ่อวีอีกครั้ง ศิลปินผู้ไทยยินดีต้อนรับกลับบ้านครับ พ่อเอกชัยพี่น้อง เป็นพ่อที่เต้ย อภิสิทธิ์ให้ความเคารพนับถือ เอกชัย ศรีวิชัยเป็นคนมอบคำว่าศิลปินให้กับเต้ย อภิสิทธิ์พี่น้องเอ๋ย ลาวก็เลยฮักพ่อเอก พ่อเอกโทรหาลาวว่าให้กลับมาซอยพ่อวี อดีตเต้ย อภิสิทธิ์นี่ก็เคยอยู่กับศิลปินผู้ไทยเด้ อยู่ตอนปี 65 พี่น้อง เอกชัย ศรีวิชัยนี่ล่ะมาฝากไว้กับพ่อวีพี่น้องเอ๋ย อยู่ปี 65 จากนั้นลาวก็ย้ายออกจากศิลปินผู้ไทยไปเนาะพี่น้องเอ๋ย พ่อวีก็มาโพสต์ว่าจังซี่ล่ะ ขอบคุณพ่อเอกชัยที่ให้ลูกเต้ยกลับมาอยู่ศิลปินผู้ไทย ขอบคุณเสี่ยวมากๆ เป็นเสี่ยวกัน เป็นเสี่ยวกัน เป็นเสี่ยวกับเอกชัย ศรีวิชัย พ่อวีพี่น้องเอ๋ย เต้ยก็เลยมาแชร์โพสต์ของศิลปินผู้ไทย แล้วแกเขียนว่า 23 ปีศิลปินผู้ไทย ปีนี้เจอกันนะครับ หมอลำจากแดนใต้จะไม่ทำให้ผิดหวัง ฝากเนื้อฝากตัวฝากใจด้วยนะครับ เต้ย อภิสิทธิ์ พี่น้องเอ๋ย กลับสู่บ้านเก่า กลับสู่ศิลปินผู้ไทยพี่น้อง กับคำม่วง ถิ่นผ้าไหมแพรวา พุทราหวาน พะนะว่า กลับมาอีสานบ้านเฮาคือเก่า เป็นคนปากใต้แต่หัวใจอีสาน มักในหมอลำ จนว่าไปแข่งหมอลำไอดอลฤดูกาลที่ 2 แล้วได้รองแชมป์พุ้นเด้อ บ่แม่นธรรมดาเด้อ รูปทรงกับดังคมสูง อันหุ่นดีพี่น้อง หุ่นนายแบบ ใส่ชุดเพชรเขาละ โอ้ย ปานเทพบุตรเทพดา นี่มาสร้างผลงานอีสานนำกัน มาฮักอีสานบ้านข่อย กลายเป็นคนอีสานซะ มาอยู่นี่ซะ มาเป็นเขยอีสานซะ มักในหมอลำเป็นตาหน่าย บัดนี้นี่ก็กลับเข้าสู่อ้อมกอดศิลปินผู้ไทยเนาะ แสดงว่าลาวออกจากผู้ไทยแล้ว ลาวไปอยู่ระเบียบเนาะ บัดนี้ออกจากระเบียบก็กลับมาผู้ไทย พี่น้องเอ๋ย กลับมาศิลปินผู้ไทย ไปอยู่ทางใดก็เป็นซอยกันสืบฮอยต๋าวางฮอยปู่ศิลปินอีสานบ้านเฮา รักษามูลมรดกอีสานบ้านเฮา ฮักเพิ่น คนอีสานก็ได้ฮักเพิ่น อย่าไปด่ามาเพิ่น พี่น้องเอ๋ย อยู่ แม่นว่ากลับมาศิลปินผู้ไทย ข้อยก็มองว่าบ่น่าเกลียดเด้ เพราะว่าเป็นบ้านเก่าลาว เพราะลาวก็เคยอยู่นี่ บัดนี้ลาวก็บ่แม่นว่าสิโตนฮ้านระเบียบ ลาวก็ไปตามตรอกออกกว้างประตู ไปมาลาไหว้อยู่ ที่กลับมาน่ะ เนื่องจากว่าเอกชัย ศรีวิชัยโทรสายตรงไป ให้มาซอยอีพ่อวี ลาวก็เลยกลับมา ซั่นเด้ เดี๋ยวเนี่ย เข้าใจตามนั้น เสียงอื้อคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ